বুঝছস নি? তোরে তখন যেতা বুঝাইলাম অখান কইতে। সুদো টেকা লাগাইলে 500 টেকা যাতে 1000 টেকা মানষে দেয়, ও ব্যবস্থা কর। বুঝছি তো আমি। তুই কিতা বুঝছস? তোরে কতবার কইছি আমার কথা কওয়ার আগে তুই মাততে না, তুই মাততে শুনলে। 5000 টেকা আমি লাগাইছিলাম এদিন, বুঝছস না, বুঝছস? একটা হপ্তা যাইতে না যাইতে আমি 8500 টেকা লই আইছি, তার সে আতে হইছি। তুই কিতা মনে করছস, আমার লাখান সুদখুরি এলাকাত কুত্তা না। হুন, আমার অঙ্ক একটা প্ল্যান আছে, কিতা আছে? শফিকর ফুয়ায় জমিন লইয়া বেজার লাগছে। অখান মীমাংসা করার লাগি আমারে কইছে, গ্রামর মাঝে আর বিচারি নাই। তারা বুঝে, আমি টেকা পাইলে হকল বায় বিচার করি। আইজকে আমার তোর লগে বেজার লাগছে আমার জন্য। তুই তো 500 টেকা পাইলে, আমি কিতা অন্য জনর লগে মাতমু নি? আমি তো তোর লগেই মাতমু। অতার লাগি করাম, তুই যদি সুদো লাগাস, মানষে তোর উপরে বিচার আচার দোলা করে। আমারে 500 টেকা দিলে আমার মুখ বন্ধ। আমি আর কিচ্ছু কইমু নি। তুই আমার লগে থাকিস আর থাকিয়া হকলতা বুঝিস। শিমুলর ভাই সুলমান অনো পান্ডিয়া। তারা পান্ডি। পান্ডি। তোমারে আমি জিকার কইলে না, বুঝছো তো? সমঝে সমঝে মানষর লগে মাতরায়। কিতা বা? কিতা কররায়? কিতা করো? কই যাচ্ছ দি নিরাই ফিরাই? তো, না, না, সুদ তো খাও না, তাহলে শরীর স্বাস্থ্য ভালো লাগে না। কিতা খাইতা রে ভাই? সুদ তো খাইয়া পেট কিলা বাড়াইছি। না, ঠিক আছে, আমার ভাইরে 50 টেকা খুজলে দে 5 টেকা, সুদ খাইতাম। তুমি করা ভাই, তুমি যত টেকা লাগে আমার কাছে নিবায়, মাসে মাসে সুদ দিবায়, সমস্যা কিতা? 5 টেকা দি আনো, আগামী কাইল 10 টেকা দিবায়, সমস্যা আছে? না, আমি তো না কইতে পারলাম। কিতা কইতে পারছি? তোরা একশো কইছি, তুই নিয়ে যাইব। তুই খালি কইতে আসলে। সুদর বিষয়ে তুই জানোস নি, কিন্তু তুই খালি কইতে আসলি। কিতা করো তো তোমরা? তোমরা গাঁও ট্রেন তো সুদ দিয়া। সুদ দিয়া বলে গাঁও ট্রেন তো। ইটা অকলতে কইন না। অখন তো তে আমার 20,000 টেকা আছে গরু, মানষরে সুদ দেওয়া লাগি দিছি। তুমি তাই না কর। চিন্তা কররাম রে বাবা। 100 নিলে কালকে কিন্তু 300 নিতে হইবে। অন্তি 300 খান্তি বার করতাম, ও চিন্তাত আছি। আগে না, ওকে না গেলি না, বরে গেলি না, তুই আমি তোমার গলা ছাড়াই নি। সমস্যা কিতা? ও তো তোমার কোন খান্তে দিতাম, ও চিন্তা করলাম। আমি তো কিছু লইলাম না। আর তোমার ভাই ইগু বালা না। তোরে কইছিলাম এদিন এমসি কলেজো ভর্তি হতো। আর হাজার ছাত্রছাত্রী আমার আছে লাখ লাখ টেকা নিয়া স্কুলো ভর্তি, ওরা কলেজো ভর্তি। তোর ভাইরে কইলাম মাত্র 5000 টেকা নিয়া তোরে সিলেট এমসি কলেজো ভর্তি করাইতো। তোরে 15,000 টেকা এক সপ্তাহ বাদে দিব রে, ইয়ে যায় না। তোর শয়তানর লগে তুই কিতা করে? তোর ভাই এমন এক শয়তান ভাই। আমার ভাই কিতা রে ভাই, আমি বুঝছি, আমি জানতাম আমার ভাই কিতা। তোর ভাই কিতা? তোর ভাই কিতা ফিরিস্তা নি? তোর লাগি তোর ভাই এগু আজরাইল, ইখান জানি। তোর বাপের সব সম্পত্তি তুই গেছে। তোরে পারে নাই কলেজো বালা জাগাত রাখিয়া পড়াইতো, হোস্টেলো রাখিয়া পড়াইতো। এ গিয়া মানষর বাড়ি ইট ভাঙ্গে, এ তার লাইফ না খাই দিছে, তোর লাইফ নাই নি। তুই কিতা কইতাছলে? তুই বারবার কথার মাঝে কইতাছলে, কইতাছলে। তোমরা লইয়া চলে গেছে। বাদ দে ইগুর কথা। তোরে আমি খরাম দিতে না খালি। তুই আইজ তোর ভাইর বাড়িত যাইবে। গিয়া কইবে, "ভাই, তুমি আমারে 50 টেকা কইছিলাম, তুমি আমারে 5 টেকা দিছো। তুমি আমারে আইজ 1000 টেকা দিবা, নাইলে আমি বাড়ি ঘর সম্পত্তি ওটার ভাগ দিলাম।" অর্ধেক করি দিবি। তুই কইরা নিজর গেছে রাখ না, নিজর পকেট কর। নিজর আপন ভাইরে কিলা কইতাম, তুমি পারো না। তুই জানোস না নি, আমার ভাই এগু লন্ডন নিয়া গেছিল, আমারে কুত্তা করিও দাম দেয় না। 500 টেকা আইছিল, আমি গেছে রোজা ইদো আটা ময়দা আনিয়া খালি আন্দেশ খাইছিলাম। আর কুনু টেকাও নাই। আর তুই বেটা অতা বাইলে হইতাছস, বাই কইরা না, তুই কাম করবে না, সেটা তুই চলে যাবে। তোর যে বাপের সম্পত্তি ঠিক আছে, তুইও কিন্তু আস্তা জীবন বইয়া বইয়া খাইলে শেষ হয়ে যাবে। ইখান ঠিক, নিজর ভাই তো পড়ার, আর কুনু বইলে তো পড়াইলো না। আর তার পড়ানি হলেই পড়ায়, আজকাল তো সরকারে পড়ায় মাগনা, তো তোর ভাইয়ে পড়াইতো না। সরকারে পড়াইতো আর তুই মাগনা, তোর ভাইয়ে পড়াইতো। ইতা অকলরই ফরজ কাম পড়ানি। ইতা বড় ভাই অইলে পড়ানি লাগে। আর তোর বড় ভাইয়ে পড়ার তোর অতার লাগি নি, তুই শিক্ষিত অইয়া তারে রুজি করি খাওয়াইতে, তুই বুঝোস না কেনে? নিজর বুঝ কিতা গেছে কিন্তু তোর মাথাত? কিতা কইতাম তুমি পারো। আচ্ছা, জিকা নয়, তোর ভাইরে কই যে 5000 টেকা আমার কাছে দিব না, দরকার হয় 3 সপ্তাহ দিব। ভাই, আমি কইতে পারলাম না, তুমি 5000 দিতে। তুই কইতে আসলি। তুইও না, তুইও কথা রে, আমি করাম না। মেন্টাল অকল তোরে লইয়া চলতে হবে। আচ্ছা, মনে করে কইও আর কি তোমার ভাইরে। আচ্ছা, কইমু। যুক্তি দিও, বলে 5000 টেকা আনিও, অমুক পলাশে সেই সুযোগ না দিলাম আমারে, আমি কোনে দেবো কি? দিই না, মানে তো অ্যাকশন নেব আমি। আর গ্রামের যা বিচার হয়, তোমার পক্ষ লইয়া বসবো। বুঝো না খালি। যাই কি, ভালা থাকে। দরকারি মাত? আরে ভাই, এই দাও, এই দাও। আহ, মাতিস না, বাড়ি কামো গেছিলাম। ভাই, দাও, ভাই। মাতিস না রে ভাই, গুরু ভাই ঘুরে চাইরাম, তারে তো কষ্ট দিলাম না। কষ্ট না দিয়া চাইরাম তারে আমি মানুষ করতাম। বাপ মা মারা যাওয়া বাদে তো তারে আমিও পালরাম, পুষরাম। এখন তো হে যদি মানুষ হয়, এখানেও আমার জীবনের সব থাকি বড় জিনিস। তুমি তো অনো ওটা মাতরায় বার, তোমার ভাই দেশে ও সুদখুর যেন পলাশ, ও তার লগে মাতের ও কিতা সম্পত্তি ভাগ করতো না কিতা, মাইর লাগার, অখন তোমার কাছে আইয়া চাটা লাগাইতো। এ কিতা হচ্ছে ভাই? তোমার কাছে আইলে তুমি ঠান্ডা থাকিও, চাইও তার কথা হুনবায়, নাইলে আরো মাইর লাগাইয়া দুই ভাইর মাঝে। এ কিতা হচ্ছে? না, হুনছি ও কিতা যুক্তি দের, সম্পত্তি ভাগ করিয়া দাও, তুমি কোন দিন আসছিল? না। ওই, ও একটু আগে। আচ্ছা রে ভাই, খুশি হইলাম রে ভাই, তুই খবরটা দিছস। আচ্ছা, আমি দেখি। আচ্ছা রে ভাই, আমিও কামো যাইতাম। আরে, আমি এত কষ্ট করতাম আমার ভাইরে মানুষ করার লাগি, আর গ্রামর ওলান বুঝি সুদখুর আর মদখুর আর গাঞ্জাখুর। হালা হালাইনতে ওলান বুঝি আমার ভাইরে খানো ফুসমন্তর দিতা। তেও আমার মনে হয় না, আমার ভাইয়ে ইতা করবো রে আমার মনে হয় না। তেও যদিও করে, এখন তারে আমি হুনছি করিয়ে বুঝতে দিতাম না। দেখি, যদি হাছা অইয়ে মাত ইগু সত্যি হয়, জাবেরর মাত সত্যি হয়, তে আমি দেখি বাদে ইখান মাতমু। হে দেখি আগে কিতা কয় আমারে। আমার ছোট ভাই গুতা আগে দেখি আমারে কিতা। হায় রে, গরিব থাকা সত্ত্বেও ভাইরে কষ্ট করি লেখাপড়া করাইরাম। আর হো ভাইয়ে এখন আমি লইয়া আর কিবা আছে, আর পেটো ভুকও ধরছে। ও মা, হুনো, আইজকে খানি আর নাই। আইজকে অগুইন খাইয়া যাবি। গরু মাংস দি দেখলাম সাধন। তুই খাইলা? আমি গরু মাংস বহুত দিন ধরি হুরু ভাই গুতা কর খাইতো, খাইতো। দিতাম পারতাম না। আইজকু আমি আর খাইরাম না। তুমি খাইলাও না? না, আমি আর খাইরাম না। তো তার লাগি নেই কি দেন? কে খাইবো? কে খাইলা? আচ্ছা। অনো খাইতেন না যাইতে কি? না, খাইমু না ভাই। আর আইও। মানুষ, বহুত, বহুত। নিজে না খাইয়া তোমার ভাইরে খাওয়ারে। ভাইরে খাওয়াইতাম আমি, কও চাইন সুমন। আমি তো খাইরাম, আমি কাম করতাম, মানষর বাড়ি বাড়ি খাইরাম। কিন্তু বাপ মা মারা যাওয়া বাদে আমার এক ভাই। এ ভাইরে যদি আমি খাওয়াই না, তে কে খাওয়াইবো? কে তারে চাইবো? কও চাইন। বহুত দিন ধরি ভাইয়ে কর গরুর মাংস খাইতো। আইজকু দেখলাম তারা গরুর মাংস দি ভাত দিছে, চাউল দিছে। আমি বালা এক অক্ত নাও খাইলাম। আমি থাকতাম পারমু রে ভাই, কারণ আমি দিনমজুর। আমি একবার না খাইলেও আমি কষ্ট করিয়াও পেটর ভুক মারিয়াও আমি থাকতাম পারমু। কিন্তু আমার ভাই লেখাপড়া করে, তার খাওয়ার দরকার রে ভাই। কুনু একদিন হয়তো বা হেও আমারে চাইতে অইবো। চাইবো না, ইখান বুঝলাম। এখন তুমি তোমার ভাইরে খাবারায়, ওটা তোমার চাইবো নি বুঝো? আমার যতটুকু বিশ্বাস রে ভাই, আমার ভাই আমারে চাইবো, না চাইয়া ফালাই দিবো নি? রক্ত এমন এক জিনিস, কেউ কেউরে রক্ত মানুষে, রক্ত মানুষে ফালাই দেয় না। ভাই কুনুদিন ভাইরে ফালাইতো না। তে আর মাগরিবও অই যার রে ভাই, চলো। হ্যাঁ, চলো ভাই। তুমরা তো সুদ বুদ খাও না। ও দেখো, আমি কি জাতর দামি পোশাক, দামি প্যান্ট, দামি জুতা লাগিয়া ঘুরতাম। সুদ খাইয়া ইতা বানাইছি। সুদ খাইতায় নি? খাওয়াতে আইও আমার লগে। না রে বা, ইতা সুদ তো না। আচ্ছা, চাই জুতা জুতা কিনছো, কিতা এমন ঘুরে? আমার কথা মানষর আমি বালা পাই। মানষে টেকা থইয়া সুদও আনতে রাজি নায়, আর টেকা না থাকলে আমারটা ইয়া কইতেও রাজি। তুমি সুদ কিলা দেও চাইন তুমি সুদ? সুদ? ও যে 100টা টেকা মনো করছো, ওই 100টা টেকা রাখো। আমি তুমারে দিমু। তুমি আমারে দেখাই, একদিন, দুই দিন, তিন দিন, চাইর দিন, পাঁচ দিন। ও পাঁচ দিন বাদে তুমি আমারে ও 100 টেকা দিবায়, লগে 500 টেকা এখন দিবায়। ও তাইলে তুমার পাঁচ আঙ্গুল আমি দেখাই। বুঝছো নি? আমি 500 ও 600 দিবায়। আমি 5 দিন বাদে লগে 50 টেকা দিয়া 150 টেকা দিমু। তে কুন এলাকা? তে রাহাজানির মাত মাতো নি, রাহাজানি করতায় নি আমার লগে। মানষরে দিলাখান দেই, মানষে 5000 দিয়া দিলে, 3 দিন বাদে দিব 15। ও, কিতায় আমি শিখি মানষর। আর তুমি? মারো কেনে, মারো কেনে বা? তুই সুদ, ও মারা মানষে সুদ নে নি। দিতাম না দিব, তুই তো আমি খাবো না আমি। না রে ভাই, খাবো না। কেন? শরীরটা বড় ইয়ে দে, মনে হয় তাপ আইব। মানে প্রতিদিন ডাকিয়া ন, আইজ আইলাম, বলে আইলা না। তাপ আইব মনে হয়, শরীরটা বেশি ভালা নায়। পেটও ব্যথা করের আর তাপ আইব মনে হয়। ও ভাই, আশা তো জ্বলি যার গা, তাপে গা। ওই কিতা করতাম কও? আইও তো, তুমার ডাক্তার লইয়া যাই। না রে ভাই, ডাক্তারও যাইতাম যে, গত পরশু দিন যেন মালিকে টেকা থুড়া দিছিল, টেকা দি দিলাইছিলাম আমার ভাইরে হুরুগুরে। তার মনে হয় কলেজো কিতার দরকার, টেকা দিলাইছে, আর এখন টেকাও নাই। ডাক্তারও যাইমু নে, আর দেখি কিতা হয়, আইজকুর দিন বার চাই। যদি হয় না, তে মালিকর গেছ থাকি অগ্রিম নাইলে কিছু আনিয়া যাইমু নে ডাক্তারও পরে। আর তুই এখন কামো যাগি, লেট করার দরকার নাই, মালিকে বাদে মাতবো। তুই যাগি, মালিকরে গিয়া কইস, আইজকু আমার শরীর খারাপ, এর লাগি আইতাম পারতাম না। এবার জানবি নি? রাগী, আর মালিকরে বুঝাইয়া কইস। আর মালিকে রাগ করলে আবার তুইও রাগ করবে চাই। না, না। তুই বুঝাইয়া কইস মালিকরে আমার। আচ্ছা, কইমু নে যাই। আমার জুতো তো লইছস। তুই সুদ নিছস না, জুতাও নিছস। হালার হালা, আর একদিন পাইলে তোরে সুদ দিয়া তোরে জুতাও শুরু করবো তোর কাছে, হালার হালা। আমার এক জুতা নিছস। এ, কিতা অইছে? আরে গালিও। গাত মারলে হেনে। আরে গালিও। মাতিস না। চোরর বাচ্চারে কইছিলাম আমি সুদ নিতো আর জুতা। পাই না, আমার জুতাখান লইয়া যাইতো, দেখাই। এক পাও খালি, এক পাও। সুদও নেয় না, মানষরে বালা কথা কইলে ভাই বুঝে। আমি কইলাম বুলি 100 টেকা নেগি, তুই 3 দিন বাদে 900 টেকা দিবি, সমস্যা কিতা? নে তোর লাভ না নি? নে না, নিতো চায় না। ও ছিড়া জুতা ফিন্দা আটে রে, ও সুদ নিতা রাজি না। তোমার দেবা সুদ দেওয়ার। তুই আমার কথা কইবি। ইটা তো তুই নিতে সুদ। না রে, আমার না। 500 টেকা নাকি? না রে। 3 দিন বাদে 1500 টেকা দিবি, সমস্যা কিতা? আমি তো খালি মানষরে টেকা দেই আর টেকা নি, টেকা দেই, টেকা নি। পয়সা আচ্ছা, না। তোর লগর একজন মানুষ, শিমুল, শিমুল কই? এটা কামো আইছে না। কিতা অইছে? তো তার অসুস্থ। অসুস্থ কিতা? অসুস্থ কিতা? তা ওটা ঘুরি। তাই সুদ দিলে নি বলি? ডাক্তারি করাইতো নি, টেকা আছে নি তার তাই? না। ও চান্স যায়, ও মাতে, যা, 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 যা। সুদ দিমু আর তারে যা। কুনুদিন তোরটাই সুদর টেকা লইতা না, আজকে মরছস উবা, দেখি কিলা নানে সময় সিটে। আজকে তোরটাই সুদ লাগেই ছাড়মু আমি। বাহ। কিতা বা? শিমুল ভাই? ও শিমুল ভাই। কিতা অইছে? হ্যাঁ। তা আপনার কিতা? দেখি উঠো, স্যার, উঠো। কিতা অইছে? ইয়া, তাপে তো গা জ্বলি যার দেখলাম। কিতা অইছে? এ, কামো গেছো না? না ভাই, তাপ লইয়া কিলান যাইমু কইছে। এ তাপ লইয়া আর গেছি না। তে ঠান্ডার মাঝে বুয়াত খেললাই। ডাক্তার তোর দেখাইছো নি? না। বাহ। ডাক্তার দেখাইতাম। দেখাইতাম পারছি না রে বা। দেখো চাই, এলাকার মানুষ যদি মরি যায়, অসুখে বিসুখে খেটা তারা টেকা পয়সা দিয়া সাহায্য করে। ও পলাশে করে। পলাশর সুদর টেকা আছিল আর তুই এলাকার মানুষ বাঁচছে। 1 টেকায় তুমি 3 টেকা দেও, ইখান সমস্যা নাই। সমস্যা অইলো তুমি টেকা আমার সময় মতো দেও না, ওখান অইলো সমস্যা। তো তুমি ইলাখান মানুষ না, তোমার একদিন সুদ অইছে না। আজকে তুমি নেও কি ও 1000টা টেকা নেও, না ডাক্তার দেখাও। না রে বা, তোমার টেকা তোমার কাছে রাখো। না, 1000 দিলাম, তুমি এক সপ্তাহ বাদে, এক সপ্তাহ বাদে তুমি আমার ইলে 5000 টেকা। না, আমি এইটার জড়াইতাম চাইলাম না রে বা। জড়াইতা না কেনে, অসুখে মরি যাইবা। বাঙালি এমন এক খারাপ, অসুখে মরি যাইব তো সুদর টেকা দিত না। তখন কিতা করতাম, লইয়া দিতাম কিনি? মানবতা দেখাইলাম মিয়া, মানবতা কত দেখাইবে? 1000-এ 5000 টেকা দিবা, বেশি দিবা। চাইলাম না রে বা, আমি একবারে সহজ সরল মানুষ, আমি আমার ভাই ছাড়া আর কিছু, আমি তো জড়াইতাম চাইলাম না। কিতা অইছে ভাই ছাড়া? বেমার করতো কইরা মরি যারা, সুদ ইনতাই টেকা। সুদ নাও, 1000 টেকা নাও, দিও, এক সপ্তাহ বাদে নাও। 5000 টেকা লিও সমস্যা নাই, 6000 করাম না তাই। দেও, কিতা আগে বাঁচো মিয়া, বাঁচিয়া ডাক্তারও যাও। সুদ দিলাম তোমারে, কই তুমি বালা মানুষ আছো, তুমি টেকা গুন দিলেই যাও। তোমার বিপদর সময় আমি বন্ধু হিসাবে কামাইলাম না তে, মারছি রাগ করিও না, ইটা মারা লাগে তোরা। আরো বেমারি মানুষ। সকলে মারে, রাগ না, রাগ না। গরিব অইছে, হরে কিতা অইছে, আমি বড় লোক আছি, সমস্যা কিতা? মানুষ সকলে মারে, রাগ না। যাই কি? ওগুনটা আচ্ছা ভাই। ডাক্তার দেখাইও। আর যদি লাগে তে আরো দিও, তে আরো 5000 টেকা বান্ধি দিব নি। আরো 1000 দিবি। লাগলে কইও নি? আচ্ছা। ইটা তো যাই কি? 3 সপ্তাহ টাইম, 3 সপ্তাহ বাদে না আইলে খালি যাই কি? ও বাবু, না, ইয়া, না, ইয়া, 3 সপ্তাহ বাদে না দিলে, দেখা না কামা হবে, মানে, ওগি তোমার টেকা। না, মারতাম উঠতাম না। না, টেকা আমি কিলাখান আছিল, করা লাগে, কেন আমি জানি। মারতাম উঠতাম না, ডরাইও না। মারতাম না, কিলা আছিল, করা লাগে, আমি জানি। আরে, 1000 টেকা লাগলে কই আমার সামসারে দেওয়া টাইম। যাই কি? বলো তো, ও তো জুতা নিছে কি? আমার সুদে ও ভাই, বান্দার ও ভাই, যা। caught in the crossfire.